నమస్తే, వెల్కమ్ టు సాసీ సిస్టర్స్. ఇవాళ మనం ఎంతో టేస్టీగా మేతి చికెన్ ఎలా చేయాలో చూసేద్దాం. ఎంతో ఈజీగా ఇది చేసేసుకోవచ్చండి. చాలా టేస్ట్గా ఉంటుంది. ఒకసారి ట్రై చేసి చూడండి. దీనికోసం నేను 750 గ్రామ్స్ చికెన్ తీసుకున్నాను. దాంట్లో మనకి టేస్ట్కి సరిపోయినంత ఉప్పు, పసుపు, కారం ఒక 2 స్పూన్లు వేసాను. తర్వాత ధనియాల పొడి 1.5 స్పూన్ వేసాను. గరం మసాలా కూడా వేసానండి. ఇవన్నీ వేసి చికెన్లో బాగా కలిసేటట్టు కలిపి 1 గంట సేపు పక్కన పెట్టాలి. ఇలా చేస్తే చికెన్ చాలా సాఫ్ట్గా కుక్ అవుతుందండి. ఇప్పుడు కడాయి పెట్టుకొని ఆయిల్ వేసుకుంటున్నాను. దీనికి కొంచెం ఆయిల్ ఎక్కువే పడుతుందండి. చెక్క, మొగ్గ, యాలక్కాయలు తీసుకున్నాను. ఇవి కొంచెం కచ్చా పచ్చగా దంచుకొని కాగిన నూనెలోకి వేసేయాలి. ఆనియన్స్ కూడా ఒక 3-4 తీసుకున్నానండి. ఇలా సన్నగా కట్ చేసుకొని బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. ఈ కూర మన ఇంట్లో ఆకుకూరలు తినని పిల్లలు ఉంటారు కదా, వాళ్ళకి చేసి పెట్టేస్తే వాళ్ళు అస్సలు కనుక్కోలేరు. ఎంతో టేస్ట్గా కూడా ఉంటుంది. దీంట్లో నేను 4-5 చిల్లీస్ దాకా కట్ చేసి వేసానండి. మీకు కావాలనుకుంటే ఇంకా వేసుకోవచ్చు. ఎందుకంటే చికెన్లో కూడా మనం కారం వేసాం కదా, గరం మసాలా కూడా ఘాటుగా ఉంటుంది కదా, అందుకోసం నేను 4-5 చిల్లీస్ వేసాను. దీంట్లో ఇప్పుడు మనం ముఖ్యమైన మెంతాకు ఉంది కదా, ఒక కట్ట ఇది తీసుకున్నానండి. మంచిగా పులుచుకొని దాన్ని శుభ్రం చేసుకొని ఇలా సపరేట్గా వేరే బాండలు పెట్టుకొని కొంచెం ఒక 2-3 స్పూన్స్ ఆయిల్ వేసి ఒక 10 మినిట్స్ వరకు దీన్ని వేయించుకోవాలి. దీనికోసం మెంతాకు చిన్న ఆకులుగా ఉండే మెంతాకు కాకుండా పెద్ద ఆకులు ఉండే మెంతాకు తీసుకోండి. కొంచెం చేదు ఉండదు. అస్సలు కనుక్కోలేరండి, ఎవ్వరూ కనుక్కోలేరు. చాలా టేస్ట్గా ఉంటుంది. చూడండి, ఇక్కడ బ్రౌన్ కలర్లో వచ్చేసాయి ఆనియన్స్. ఇప్పుడు ఒక 2-3 స్పూన్స్ దాకా నేను అల్లం తెల్లగడ్డ ఫ్రెష్గా దంచుకొని వేసుకున్నానండి. ఇది ఫ్రెష్గా వేసుకున్నప్పుడు నిజంగా టేస్ట్ వేరేగా ఉంటుందండి. మనం బయట కొన్న అల్లం తెల్లగడ్డ కంటే ఇది మనం ఇంట్లో చేసుకుంటే మంచిగా ఉంటుంది టేస్ట్. ఇది కొంచెం మంచి వాసన వచ్చే వరకు వేయించుకున్న తర్వాత మనం పక్కన అన్నీ కలిపి పెట్టుకున్నాం కదండి చికెన్, అది తెచ్చేసి వేసేసుకోవాలి. వేసుకొని ఒక 10 నిమిషాలు దాన్ని వేయించుకోవాలి. వేయించుకున్న తర్వాత మనం ఆ చికెన్ కొంచెం మునిగే వరకు నీళ్లు పోసుకోవాలన్నమాట. చూడండి, కొంచెం ఆ 10 నిమిషాలు వేగిన తర్వాత కొంచెం కలర్ మారింది చికెన్. ఇప్పుడు మనం చికెన్ మునిగే వరకు నీళ్లు పోస్తున్నాం. పోసిన తర్వాత మనం వేయించుకున్న మెంతాకు ఉంది కదా, దాంట్లో సగం మెంతాకు దీంట్లోకి వేసేయాలండి. సగం లాస్ట్లో వేసుకుందాం. ఇలా బాగా కలిపేసుకొని మూత పెట్టేసుకోవడం. మూత పెట్టేసుకొని ఒక 15 మినిట్స్ దాకా దాన్ని కుక్ చేయాలండి. అది కుక్ చేసిన తర్వాత 15 మినిట్స్ అయిపోయింది. ఇప్పుడు నేను మూత తీసి ఒక 2-3 స్పూన్స్ నెయ్యి వేస్తున్నాను. దీంట్లో ఇంకొకటి కూడా మనం డాబా స్టైల్లో టేస్టీగా రావాలనుకుంటే ఇంకొకటి చేయాలండి. జీడిపప్పు ముద్ద.
15-20 జీడిపప్పులు ఒక గంట సేపు నానబెట్టి అవి ముద్దగా చేసి ఇలా చికెన్లో లాస్ట్లో కలిపితే కూర టేస్ట్ ఇంకా బాగుంటుంది. అంతే అండి, ఎంతో ఈజీగా చాలా టేస్టీగా ఉండే మేథీ చికెన్ రెడీ అయిపోయింది. మంచి సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకోవడమే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.